కానీ అబ్బా ఉన్నట్టుండి నిన్న మొన్నటి దగ్గర ఎండలు కొట్టి కొట్టి మరి వాన అయితే మరి ఎంత కొడుతుందో చూడండి. 3 రోజుల సండే అయితే వర్షం పడుతూనే ఉంది. ఈ వర్షానికి మాకు సిలిండర్ అయిపోయినందుకైతే మరి వానకి ఎలా తినాలి ఎలా ఉండాలో అని చాలా ఆలోచన పడ్డది. ఈ వర్షం ఎంత త్వరగా తగ్గితే మాకు సిలిండర్ అంత త్వరగా వస్తుందండి. మరి ఒక్కరి చూడండి అసలు ఒక్కరింటికి పోనీకే స్థితిలో కూడా లేదండి. వర్షం అంత పడుతుంది. వర్షం చూడండి చాలా వర్షం అయితే పడుతుంది. మా ఇంట్లో ఉన్నట్టుంది సడన్గా గ్యాస్ సిలిండర్ మరి అయిపోయింది. మరి బుక్ చేసి సిలిండర్ వచ్చే లోపల మరి టైం అయితే మధ్యాహ్నం అవుతుంది. అప్పటి వరకు అయితే మేము ఎలా తినాలి ఏం తినాలని ఆలోచన పడ్డది. మరి కట్టెలపై అయితే మొత్తం తడిసిపోయింది. దీని మీద చేసుకొని కూడా మరి అయితే చాయిస్ లేదు. ఒకవేళ కట్టెలు ఉన్నా ఇక్కడ పెట్టి చేసుకుందామన్నా కట్టెలు అయితే లేవు. కట్టెలు కూడా తడిసిపోయినవి. మరి మాకు చూడండి పల్లెటూళ్ళల్లో మాకైతే చాలా ఇబ్బంది. వర్షము పడినందుకు సడన్గా సిలిండర్ అయిపోయినందుకు మరి ఇంత వర్షంలో అయితే సిలిండర్ తేనికైతే ఎవరు తెచ్చియ్యరు. మరి వర్షం చూడండి ఏ విధంగా పడుతుందో. మరి ఇప్పుడైతే మేము ఈ వర్షానికి ఎలా తినాలి ఎలా ఉండాలో మరి ఆలోచిద్దాం. ఇలా సడన్గా సిలిండర్ అయిపోయేసరికి మరి కట్టెల పొయ్యి మీద చేసుకుందామన్నా వర్షం పడి కట్టెలు మొత్తం తడిసిపోయి పొయ్యి తడిసిపోయింది. ఇలా సిలిండర్ అయిపోయి కట్టెలు తడిసిపోయి ఇలా ఈరోజైతే మాకైతే బాగా ఆకలి వేస్తుంది. బయటికి వెళ్దామన్నా వర్షం కూడా చాలా పడుతుంది. మరి మా ఆడబిడ్డ ఇంటికాడ వండుకొచ్చుకుందామన్నా ఇలా వర్షము బయటికి వెళ్ళకుండా ఉంది. ఇలా వర్షం పడుతున్నప్పుడు నాకైతే వేడివేడి అన్నం చట్నీ మీదైతే పానం అయితే చాలా గుంజుతుంది తినాలని. ఇక ఇలాంటి టైంలో నాకైతే ఇక అన్నము చట్నీ తినాలని చాలా ఇష్టంగా అనిపిస్తుంది. ఇలాంటివి ఎన్ని తిన్నా మన కడుపు అయితే నిండదు. అదేమిటో ఏమో కానీ నాకైతే వీటిని ఎన్ని తిన్నా నా కడుపు అయితే నిండది. నాకైతే అన్నం పప్పు లేదా అన్నం చట్నీ ఏదో ఒకటి అన్నం తింటేనే నాకైతే తిన్నట్టు ఉంటుంది. ఇలా రకరకాల చిరుదిండ్లు తిన్నా కానీ కూడా నాకైతే తినబుద్ధి అవుతలేదు. టేస్ట్ అయితే నచ్చుతలేదు అంతా. ఇక అన్నం మీద పానం ఉన్నందుకు ఇవి నాకైతే టేస్ట్ కొడతలేవు. ఇలాంటి టైంలో నాకైతే ఇలానే అనిపిస్తూ ఉంటుంది. మరి ఇలాంటి టైంలో ఇలా సిలిండర్ అయిపోయినప్పుడే అన్నం మీద పానం అయితే ఎక్కువ గుంజుతూ ఉంటుంది. మరి ఎందుకో ఏమో కానీ ఇలా మిక్చరు చెకోడీలు చిప్స్ ఇలా రకరకాలు ఉన్నా కానీ కూడా ఎన్ని తిన్నా కానీ కూడా ఇవైతే తినబుద్ధి అవుతలేదు. ఏదో ఆకలి మంటకు కొంచెం మాత్రం తినవలసి వస్తుంది. ఇలాంటి పరిస్థితులు అప్పుడప్పుడు మనకైతే జరగవని అనుకుంటాము కానీ జరుగుతూ ఉంటాయి. ఇలా ఎప్పుడు ఎలా జరుగుతుందో మనకైతే మన చేతుల్లో అయితే ఏమీ లేదు. ఇలా గ్యాస్ అయిపోయినందుకు అలాగే మా అమ్మ ఊరి నుంచి వస్తూ ఇవి పట్టుకొచ్చిన దానికి ఇవి నేను మా అమ్మ అయితే తినగలుగుతున్నాము. మరి నిజంగా అండి అప్పుడప్పుడు ఇలాంటివి జరుగుతూ ఉంటాయి. మరి ఎందుకో ఏమో కానీ ఇక మనం ఏది తినాలని రాసిపెట్టుంటే అలా జరుగుతూ ఉంటుందని నేనైతే అనుకుంటూ ఉంటాను. ఎట్టకేలకైతే ఇక మాకైతే ఈరోజైతే ఇవి కొంచెం అయితే కడుపు నిండినట్టు ఉందండి. మరి ఎలాగో ట్రై చేయాలి. మరి నేను ఎలా వండుకుంటానో నెక్స్ట్ వీడియోలో చూద్దాం.